상황이 지금 준비돼서 다음 시즌에 상축 전에 육법 공양을 올리도록 하겠습니다. 오늘 육법 공양은 흥천사의 비천에서 마련한 육법 공양이 있겠습니다. 음악 좀 주세요. 육법 공양. 육법 공양은 향 등 꽃, 과일, 쌀, 차등 부처님께 바치는 의식을 말합니다. 여섯 가지 공양물들은 각각 해탈향, 반야 등 만행화, 보리과, 선열미, 간노다라는 이름으로 불려져서 그 의미를 알 수 있습니다. 그럼 지금부터 육법공양의 의식을 거행하겠습니다. 옹호계 팔부신중이시여 금강이시여 오늘 이 도량을 옹호하소서. 허공의 신들께서는 서둘러서 천상계에 올라가 귀별하시어 삼계의 무성중 모두가 청정한 도량에 내려오시어 부처님 도량의 이 회상이 상서롭게 빛나게 하소서. 향공량, 해탈향, 우주법계가 청정하듯이 우리 불자가 계율을 지키면 신심이 청정합니다. 향은 계, 정, 해, 삼학의 향을 부처님께 올림으로써 궁극적으로 해탈을 성취하겠다는 의미로 해탈향이라 합니다. 계향, 정향 참다운 향기 하늘까지 피어올라 시주의 경건한 정성이 향로에 소리어 사르는 순간 온 우주에 널리 퍼져 모든 생명이 밝고 맑은 삶을 누리게 하여지이다. 지심으로 원을 세워 삼보님께 올리는 한 줄기 향, 일심으로 참회하며 올리는 이 공덕으로 시방세계 불보살님 살피시어 나고 죽고 윤회하며 지은 업장 소멸하게 하옵소서. 오직 파라오꼰대 여러 부처님이시여 이 공양을 받으소서. 등공양, 반야등, 등불은 무명의 어둠 속에서 길 잃은 중생들을 위해 지혜의 길을 밝혀주는 의미로 반야등이라 합니다. 어리석은 중생들의 무명을 밝혀 대천 세계를 고루 비추어니 밝은 지혜, 맑음의 등불을 곧바로 얻게 하시어 부처님의 설법 따라 법등명, 자등명하게 하옵소서. 제가 이제 스스로 등잔이 되어 온 누리를 두루 비추고자 하오니 광명이 어둠을 밝혀 업장이 소멸되고 가없는 복덕 누리게 하여지이다. 오직 바라옵건대 여러 부처님이시여 이 공양을 받으소서. 꽃공양, 만행화. 꽃을 피우기 위한 온갖 인고의 세월은 아름다움을 나타내고 중생들도 성취의 꽃을 피우기 위해 온갖 수행을 상징하므로 만행화라고도 합니다. 부처님을 애경하며 따르는 지극한 마음으로 사방에 번지는 꽃향기처럼 대천세계에 두루 퍼져서 이 땅에 평화로운 자비의 꽃이 날마다 새롭게 피게 하옵소서. 오직 바라건대 여러 부처님이시여 이 공양을 받으소서.
과공양 도리과 괄공양은 불교 최고의 이상인 깨달음을 상징하여 공양함으로 도리과라고도 합니다. 세세생생 닦고 담근 공덕의 열매 이생에서 다시 닦는 이 공덕으로 모든 중생 깨달음을 이루게 하옵소서. 오직 바로건대 여러 부처님이시여 이 공양을 받으소서. 미공양 선열미 쌀은 부처님의 가르침을 듣고 선정을 통해 얻은 환희로운 마음을 상징하므로 선열미라고도 합니다. 지극정성 담아서 공양 올리니 해탈의 기쁨과 환희로운 공덕을 법계에 회향하게 하옵소서. 오직 바라옵건대 여러 부처님이시여 이 공양을 받으소서. 차공양 감로다. 중생들의 마음속에 탐, 진, 지, 삼독은 우리를 끝없는 윤회와 죽음의 세계로 인도하나 감로의 청정한 물은 윤회를 벗어난 해탈의 세계로 인도하기에 감로의 근원인 부처님께 차를 바치는 것입니다. 차는 100가지 차잎과 꽃술을 모아 조령산 흥천사 맑은 물 옥사발에 다려싸옵니다. 이 한 잔의 차에 맑은 신심을 담아 시방 3세 제불보살님께 올려오니 이 차가 감로수 되어 목마른 일체 중생들의 마음자리를 윤택하게 하소서. 오직 바라옵건대 여러 부처님이시여 이 공양을 받으소서. 찬 박수 부탁드리겠습니다. 은경 흥천사 귀천회의 육법 공양이었습니다.